อนยอมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้า ตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็มาปะมาปบกั๋นในวันปุธตี้ 3 เดือนพฤศจิกายน พุทธศักราช 2564 มาปะมาปบกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ได้หมุนคลื่นวิทยุมาปะกั๋น หมุนคลื่นวิทยุมาสดับฮับฟัง รายก๋านมรดกธรรมปื๊นบ้านล้านนา เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ก็เป๋นก๋านสร้างบุญสร้างกุศล หื้อจิตหื้อใจ๋ได้ใสผ่องแผ้วเนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว ก่อนอื่นตี้จะได้ฟังน้ำฟังธรรมก็เจิญจวนป้อออกแม่ออกศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋ อ้าว กล่าวกำปู๋จาพระรัตนตรัยก่อนเนาะ ศรัทธาญาติโยม เนาะ กล่าวกำปู๋จาพระรัตนตรัย เป๋นก๋านย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ เอา ประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ เฮาได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋ เป๋นดั่งภาชนะตี้จะได้เตรียมรองฮับเอาพระสัทธรรมเตสนา วันนี้อาตมาภาพก็จะได้น้อมนำเอาพระธรรมเตสนาแบบปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว วันนี้จะได้เตสน์เตสนาธรรม ผูกถ้วน 10 เนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา นางมโนราปิ่นแก้ว ผูกถ้วน 10 ก็เจิญจวนทุกท่านได้ตั้งอกตั้งใจ๋สดับฮับฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตะ มะหาสันโต ปิตะระนะกะระราชา อานัง ลาภิโต อัตตานัง ทะหะโร โย ธัง อันเป๋นตั๋วอรินาสหะโย จิตุง คัจฉะติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตันตะ มหาสันโต ปิตะระ อันว่ามหาสัตว์เจ้าบุญบ่เศร้า โสตนะกุมารกั๋นได้ฮับราชโองก๋านจากเต๊าต๋น ผาแผ่นดาวเวียงใจ๋ ว่าหื้อนำโยธาในมวลหมู่ไปผาบสู่ภัยเร หน่อมุนีบอดจ๊า ก็ไปไหว้เจ้าฟ้าปิตาตังมารดาแม่เจ้า แล้วไปบอกเล่ากิริยา หื้อนางมโนรา ยอดซอย หื้อฮู้ถ้อยต๋ามมีวันดุรา สายสันเลเหย น้องเนา งามบอดเศร้าโสภาบัดนี้นา บ้านนอกเหมดาวขอกโปเล ข้าศึกมีจุด่าน จักมาเอาบ้านเมืองเขา หื้อหมองเหงาโศกเศร้า บัดนี้ป้อเจ้าปิตา ได้สั่งมาโอกาส เกิดมีราชองค์ก๋าน หื้อนำโยธาหารมวลหมู่ไปผาบสู้มันภัย หื้อปี้ไปพวกเจ้า ขอน้องเนา มโนรา อยู่ผางกาผาสาท อย่าไม้มาดมองเข ได้สวัสดีเตี้ยงเต้า อย่าโศกเศร้าก๋านใด ก๋านผาบมันภัยเมี้ยนแล้ว จักมาหานางแก้วเดิมอ่อน ใส่สมรอ่อนน้อย ฟังกำถ้อยผัวขวัญ อกเป๋นขวัญวูกฮ้อน ใจ๋สะต๊อนเววา น้ำตั๋วยาย้อยหยาด บ่ได้ขาดลำไหล นางลิลำไรร้องไห้ว่า ดูราปี้ไท้เหยเจ้าฟ้า อันน้องลาฮักมาก ปี้จักจากหนีไกล เป๋นดังหัวใจ๋น้องแตก หัวอกแยกเมื่อมอน บอกฮู้ลอนอยู่ได้เตี้ยง เอาไม้คืนวันหน่อ จอมทันน้อยนาฏ ฟังโอกาสกิริยา แห่งมโนราน้องเนา จึงลมเล่าเอาใจ๋ว่า ดูราสะหลีหวั่นไหวแว่นฟ้า อย่าโศกราหมองเข จุ่งแป๋งใจ๋ดีเตี้ยงมั่น กึ๊ดสอดดันหลายแสง จุ่งยำแยงตวนเต ผิว่าปี้ไปนา ผาบศึกกามันภัย จักเร็วไวปอกเต้า มาหาน้องเนาเดิมตี้ ปี้บ่หนีกระพรากละน้องพรากไปไหน บ่มีนางใดโลกลามาเหมือนแว่นฟ้ามโนราแลนา เมื่อนั้นนางมโนราหน่อเนาฟังผัวเจ้าไขปันใจ๋ อึบตันต่ำก้อย ตุ๊กข์จองคอยไขหนี มีใจ๋ดีจืดยาว จึงจะกล่าวไขกำ ว่าข้าแด่องค์คำเจื้องจันทร์ ปี้จักดั้นแดนไก๋ จุ่งมีใจ๋โจคใหญ่ สมดังใฝ่เจียวประก๋าน ก๋านผาบภัยมารเมี้ยนแล้ว จุ่งกัดแก้วคืนมา จักรอลาอยู่ท่า น้องลาเจยบานแด่เต๊อะ ก๋านยามดีมารอด เจ้าน้อยยอดตะลงยาน ก็ขี่จ๊างสานตั๋วก้า ออกก่อนหน้าโยธา จากปาลาตี้อยู่บ่ายนาโสนิคมคาม ลี้ป๊นหามโห่ร้องสนั่นก้องแดนไก๋ ไหลกั๋นไปเป๋นต้า เปื้อไปผาบศึกกากาลี หน่อมุนีน้อยนาฏปาอามาตย์ เตรียมใจ๋เสนาในหนุ่มเฒ่า ดันป่าเซาดงนา เตวดามวลหมู่อันฮักษาอยู่ดงเร ต๋ามหน้าตี้แม่น้ำ ต๋ามเถื่อนถ้ำดงไพร ก็จะไขเป่าฮ้องไปตั๋วฮ้องดงดาน ว่าหน่อตะลงยานมาสู่ในตี้อยู่ดงตัน จุ่งปากั๋น เฝ้าผ่อยังเจ้าน้อยหน่อ ขอใจ๋อย่าหื้อมารภัยมาตองในแห่งห้องอินทรีย์หน่อ มุนีน้อยนาถปาอามาตย์โยธาตังเสนามวลหมู่ไปผาบสู่สัตโธ อันมาจูต่อต้าข้ามเขตป่าแดนเมือง นำโยธาเรื่องหนุ่มเฒ่าดันป่าเศร้าดงไพร ลอดค่ำในก็ย่างแป๋งตูบจ้างเศร้านอน ลอดวันอ่อนพุ่งเจ๊าก็ไต่เต้าไพร่พราน ดันดงต๋านจะใจ๊ก็มีคันแลนา ตี้นี้จักวันนานาจะลอดเถิงเต้ายอด อันเตจะวงศาอันเป๋นปิต๋าหน่อเนาบุญบ่เศร้า สนทนากุมาร กั๋นหน่อตะลงญาณน้อยนาถปาอามาตย์โยธาจากปาลาตี้อยู่ไปผาบสู้ภัยลีกั๋นยามไรตี๋มาลอดต๋นเต้ายอดหอจันทร์ก็เนรมิตฝันหลายหลากเกิดแล้วหากปูนโก ฝันว่าไส้ของตั๋วไหลออกยาวลำมอก กดแล้วหวานกอดเกี้ยวเวียงใจ๋ จัดนับไปอันได้สามลอดไขว้ เด็ดเลเต้าปุรีบ่จะรีบสาวไส้กว่า คืนมาเข้าอุราตี้เก่าแล้วพญาเจ้า ก็ตื่นลุกขึ้นนั่งมืนต๋าใจ๋เววาไหวหวั่นหัวอกสั่นเฟือนคอน จักหลับนอนยินยากย้อนฝันหลาก หันมีกั๋นลอยตี๋แจ้งลงอาทิตย์ปุ้งเรืองราย เต้าหอใจ๋ยศอาจก็เรียกอามาตย์ปุโรหิตา หื้อเข้ามาบ่จ๊า อามาตย์กล้าเตรียมใจ๋ ก็รีบเร็วไวมาสู่ในตี้อยู่ ขอขามย่อมือต่ำก้มกล่าวไหว้เต้าเจ้าปุรีต๋นผู้มียอดซ้อย ก็กล่าวถ้อยขีญาว่า ดูราปุโรหิตา อามาตย์เขานี้ฝันประหลาด หันไส้ว่าไส้เขาไหลออกต้อง ก๋านป๊นจากห้องหอจันทร์ ก็เกี้ยวหวั่นไปไขว้รอบเวียงใหญ่ ท่านนี้จักฮ้ายดีไปนา ใค่ฮู้กว่าเป๋นไม้ จุ่งตำนายดูเขต หื้อแจ้งเจตสังกา ใค่ขีญา บอกเล่าหื้อฮู้เก๊าต๋ามมีแด่เต๊อะ ตะตา ในกาละนั้นเล่า อามาตย์เก๊าโยธาฟังขีญาโอกาสอันท้าวราชใค่ปัน ก็มีใจ๋มันจื้นจ้อย เกิดขาก้อยในใจ๋ว่า อ้ายจั่งไร เขาขาดลูกท้าวราชปุรีมันบ่ดีแต๊เล่า กูเป๋นอามาตย์เก๊าโหดลาบ เมินนานมาแต๊ไส้ ปอยกะไว้ใค่ปานว่าตั๋วแห่งมันนั้นเล่า จักหาอามาตย์เก๊าคนใหม่เอาไว้ใจ๊ต่างต๋า ส่วนกูนี้นาเว้นขาด คือป๊นอามาตย์หมดไว้ ก็กูมีหมายเจ็บแก๋นนักหน่วงแน่นในใจ๋ บ่อาจไขกล่าวอู้ คือใผฮู้ขีญามึงนี้นาหยาบจ๊า เป๋นศัตรูกากับกู บ่อาจจูอยู่ข้าง กึ๊ดล้ำสร้างแป๋งปันอยู่ฮ่วมกั๋น จัดนี้ดังกำกล่าวจี้โบราณได้จะขานว่าไว้ ตั้งแต่ไท้เดิมตี้ว่าเผิงกับหมีเป๋นกู้ ปังปอนอยู่จอมงู หนอนอยู่จูนกไซ ข้างอยู่ใก้จอมไฟ จิ๊นอยู่ใก้ตั๋วนอน โบราณสอนกล่าวจี้ มึงกับกูนี้ปัจจุบันอยู่ฮ่วมกั๋นบ่ได้ เหตุนั้นไส้เฮาลาควรมุสา โอกาสบอกเต้าราชกุมีว่า โขงปุรีเจ้าจางจักแตกมั่งเพทา แล้วหื้อเอานางมโนราน้อยนาฏไปโอกาสปู๋จายัน หื้อดับขันธ์มวยมอดบ่เหลือรอดอันใด กั๋นหนอ หัวใจ๋หนุ่มเนาไปผาบเสิกกล้า คืนมาเตี้ยงโกธาเอาไม้ นางนาฏไท้เตวีกั๋นบ่หนีไปนา เตี้ยงต๋ายกว่ามรณา ปู่โหราอามาตย์เกิดถอยวาดในใจ๋ ก็รีบเร็วไวเอาแปนวางลงแต้น บัดเดี่ยวแสงรีบเร็วไวว่องขีดเป๋นจ้องขุนหาญ ต๋ามต๋ำนานแต่เก่า พิจารณาเล่าดูเขตว่าออกตั๋วเศษอันใด ก็ขันใสแจ้งถี่ย้อนเศษบอกจี้เป๋นหมาย เท้าหมอดไวอามาตย์ก็อภิวาททูลสา แสงไขจ๋าบอกกล่าวว่า ข้าแต่ต้านเต้าหอจันทร์ อันว่ากำฝันนั้นเล่า ตำหาเก๊าจะไขว่าจักมีภัยอันใหญ่เกิด แต่เต้าไท้ปุรีกับนางเตวีน้อยนาฏตังผาสาทพังกา เจ้าปาลาน้อยใหญ่จักเดือดฮ้อนไขว้เวียงใจ๋ จักมีไฟไหม้เอาต๋นต้านเจ้าผาบปาลากับจายานยอดซอย จักกัดก้อยเมือมอนเจ้านครมวลหมู่ จักหมู่หมู่เป๋นเพ หมู่หมาหมีเป็ดไก่สัตว์น้อยใหญ่ งัวควายจ๊างปางปายแลบมา จักต๋ายความนาจุตั๋ว ขอเต้าเหนือหัวเป๋นเจ้า ในกึ๊ดเล่าพิจารณารีบดังดาปัดกวาด หื้ออุบาทว์หายหนีแดดเตอตังสุดตั๋ว ในกาละนั้นไส้เต้ายศใหญ่หอคำ ได้ยินกำบอกเล่าอันอามาตย์เก๊าไขปาน เถิงกำฝันนั้นไส้ว่าจักฮ้อนไหม้หานี บ่เป๋นดีหลายแล เหงื่อเต้าแผ่ลามไหล มีหอละไทยวูคอน นักหน่วงค้อนหลายหลาม แล้วจะถามโอกาสว่า ดูราอามาตย์หมอดไว ว่าเฮาจักต๋ายกั๋นก้อยกับนางยอดสร้อยเตวี คงปุรีกว้างใหญ่ จักฮ้อนค้ายไขว้เวียงใจ๋ จักเยียะสันใดนั้นไส้ คือป๋นโต้ษใหญ่มวลดำ จุ่งไขกำบอกเล่า คือฮู้เก๊าต๋ามลาย อามาตย์หมอดไวถอยร่าย แสงขาบไว้ไขจ๋าว่า ข้าแด่มหาราชเจ้า อันว่ากำฝันนั้นเล่า ไม่มาดเป๋นอุบาทว์กาลี เคราะห์บ่ดีอยู่ท่า มาจ๋นหน้าแลลาง มาจงจังถูกต้องในแห่งห้องปุรี จักหื้อดีนั้นโสดได้ป๋นโต้ษ กำฝันควรปู๋จายัน คือไขว้โดยสัตว์น้อยใหญ่เจียงเจน คือสัตว์สองตี๋นสี่ตี๋นเป๋นต้น จักรอดป๊นอันตราย ได้สุขสบายเตี้ยงเต้า จักมีแก่เต้าเจ้าจุอันอัน บ่อย่าจะแลนา เมื่อนั้นเต้ายศใหญ่หอคำ ได้ยินกำโอกาสแห่งอามาตย์โหรา ก็เรียกเสนาแกว่นใจ๊มาอยู่ใก้องค์คำ แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดป๋าย โดยปริยายถ้วนตี้ แล้วกล่าวจี้ไขปันว่า จุ่งปากั๋นอย่าจ๊าไปสอดลากกว้างฟาน สัตว์ดงลานน้อยใหญ่สี่ตี๋นไขว้เอามา จุมเสนาหนุ่มเฒ่ากั๋นเต้าเจ้า หัวใจ๋ได้จะไขสั่งไว้ว่า คือหาสัตว์น้อยใหญ่กว้างฟาน ก็ทูลสารกรมเกล้าว่า ขอวันผูกเจ้ายามงาย จะขงขวายสอดสาย หาสัตว์น้อยใหญ่ดงดาน เอากว้างฟานหลิงเม็นกระต่ายเต้นควายป๋ง สัตว์ในดงป่าไม้จักหาหื้อได้สมดังใจ๋ เสนาในหนุ่มเฒ่า บอกเต้าเจ้าหอจานแล้วปากั๋นบ่จ๊าลาเจ้าฟ้าคืนสู่ในตี้อยู่ ไผมันก็มีหั้นแลนา ปุณณเตวะเสกั๋นรอดวันลุนหลงเจ้า เสนาหนุ่มเฒ่าตังหลายต่างผันผาย บ่จ๊าถือเครื่องง่าหลายอัน แล้วปากั๋นไต่เต้าเข้าป่าเซาดงหนา เปื้อแสวงหาสอดล่าเอาสัตว์ป่าดงดาน ก็ได้กว้างฟานใหญ่น้อยนับอาจร้อย มาสู่ในตี้อยู่เวียงใจ๋ แล้วนำไปขังไว้ตี้จิ่มไกลสถาน อันจักกระตำก๋านปู๋จายาน แล้วปากั๋นบอกกล่าวคือต๋นตันเต้า ต๋ามมีเต้าปุริยศอาจฟังกำโอกาส กิริยาอันเสนามากล่าวใจ๋จืดยาวเจยบาน ก็คืออามาตย์หาญผู้ใหญ่เอาใส่ไว้ตั้งต๋า รีบดังดาแต่งหางหื้อพร้อมจุอย่างนานำ อันเป๋นเครื่องปริกรรมนั้นเล่า อามาตย์เก๊าเตรียมใจ๋ตังเสนาในมวลหมู่อันเฝ้าอยู่ก๋องต๋า ก็นำหนาบ่จ๊ากระตำดังเจ้าฟ้าบัดเดี่ยว แล้วรีบเร็วกรมเกล้าบอกเต้าเจ้าต๋ามมี ก็มีหั้นแลนา เมื่อนั้นเต้าอาเตจาวงศาเจ้าฟ้า ก็ถามปู่บาปก้าโหราว่า เครื่องปู๋จายาหยาดจากวิดขาดอันใด จุ่งรีบไปเล็งผ่อ คือแจ้งต่อก๋องต๋า แล้วรีบมาบอกเล่า หื้อฮู้เก๊าต๋ามมี อามาตย์กาลีบาปใบ้ ก็เข้าไปใก้ตี้เครื่องปู๋จา แสงผ่อไปมาลืมเล่ามารอดตี้เก่าหลายตี้แล้ว อัญจุลีขับไว้ยังต๋นเต้าไท้ผาปาลาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าหอคำ อันว่าเครื่องปริกรรมผ่องแผ้ว ข้าผ่อแล้วหันใส ก็ยังขาดไปบ่ถ้วน ครบไขว่ล้วนกองดี อย่างอื่นนั้นมีกู้เจื้อ แต่ว่ายังขาดเนื้อมนุษย์สา เหตุนี้นาเต้าเจ้าขออนุญาตเล่าปงวาง ยกเอานางหนอดลางามเงือนฟ้ามนุษย์ลา เอามาปู๋จาหื้อได้ จึงจักจบไขว่ดีหลี ต๋ามหามีดังนี้ อันกล่าวจี้ไขมาแลนา ตะต๋าในกาละนั้นไส้ เต้ายศใหญ่อาเตจาวงศา ได้ยินปุโรหิตาอามาตย์มาโอกาสไขกำ ว่าเครื่องปริกรรมมวลหมู่ยังขาดอยู่สิ่งนึ่ง สิ่งนั้นไส้คือขาดนางนาไท้มนุษย์ลา เต้าจึงจะกล่าวจี้ว่ากำเยื่องดีต้านพราหมณ์ เป๋นกำบ่งามแต๊เล่า อันว่านางหน่อเน่ามโนรา ก็เสมอดังต๋าสองข้างแห่งเจ้าบุญกว้างสนทนากุมารผู้อันเป๋นดวงบานยอดซ้อย อันเฮาหากหาข้าก้อยเสมอใจ๋ จักเอาอันใดได้ เต้าเว้นไว้นางมโนราบ่อย่าจะแลนา เมื่อนั้นพราหมณ์ปุโรหิตาผู้เฒ่า จักหมายหื้อหน่อพระเจ้าวำไว้ จึงออกอุบายบอกกล่าวว่า ข้าแต่ต้านเต้าผาปรา อันว่าก๋านเยื่องนี้นาบ่ไร้ หากเป๋นภัยใหญ่ กาละกิณีนางเตวียอดซ้อย จักขาดก้อยวำไว้ เต้าก็จักต๋ายบ่เว้น บ่อาจหลีกเล่นหลบหนี ขอเต้าปุรีเจ้าจางกึ๊ดหื้อกว้างยาวไก๋ นักปราชญ์ใค่กล่าวถ้อย ว่าคนใหญ่น้อยใจ๋ยิ่งก็มีใจ๋จริงสละแล้วยังลูกแก้วและเมียเป๋นตาน โดยใจ๋บานจมจื้นบ่เต้นตื่นกิ๋นแหนงหาของแปงนั้นเล่า คนหนุ่มเฒ่ายิ่งจายย่อมสรรเสริญหมายบอกเหตุว่าคนนั้นผาเสริฐนักหนา ว่าคนใหญ่น้อยจายยิ่ง คนตี้มรณาพรากหน้า ย่อมปิ๊กกว่าคืนหลังมาฮักษายังต้านเต้า คือได้จืดยาวเจยบานสุขสำราญบ่ขาด บ่มีพยาธิเบียดเขว อายุมีเตี้ยงเต้า 120 ขวบเข้าวัสสา อุปมาเปรียบไว้ดังอาทิตย์ใหญ่ดวงใส ก๋านตกไปลอดค่ำ พระจันทร์ก็พร่ำแตนมาดังนี้นาจะใจ๋ ตั้งแต่ไท้โบราณเต้าผู้บานยศอาจ และนางน้อยนาฏเตวี กำฝันมีจิตใสฝันว่าใสไหลออกยาวละมอก ปูนกั๋วจะคือตั๋วความนา ตังนางหน่อราชญากั๋นเอานางมโนราหน่อเนา นำมาเข้าปู๋จายันเต้าหอจันทร์ยอดซ้อย และนางอ่อนน้อยเตวี จักได้หนีป๊นจากตางจักรพรรดิเมืองมอน เต้าผู้ถอนอาเตจาวงศา ฟังอามาตย์จ๋ากล่าวอู้ เต้าดักอยู่สันดี บ่ไขว่าตี้กล่าวต่อ บ่อู้ล่อกำใด ปู่จังไรบาปเศร้าปองข้าหน่อ พระเจ้าบุญนาก็แสงมุสาสนส่อออกปากล่อกำไป หวังจักหื้อเต้าหลงใจ๋โอวาท อนุญาตปงวางหื้อเจ้านางหน่อรา งามเงือนฟ้ามโนรา อันเป๋นจายากู้คอยแห่งเจ้ายอดซ้อยจอมธรรม มาปู๋จายัน คือได้พราหมณ์บาปใบ้ปุโรหิตา หันเต้าผาปาลาดักอยู่ บ่กล่าวอู้กำใด ก็ใส่ใจ๋ว่าเต้าราชได้อนุญาตปงวาง หื้อเอานางนาฏไท้ปู๋จายันได้นานำ มันก็ไขกำเป่าฮ้อง บอกพวกป้องปริวารหื้อฮู้ข่าวสารนั้นเล่า ว่าวันยามเจ๊ายามงาย โสจงผันผายอย่าจ๊า ไปเอานางหน่อรา มโนราจากลากมาหื้อได้ เปื้อเอาไว้ปู๋จายันแลนา ตัสมิง ขะเณ ในขณะนั้นเล่า คนหนุ่มเฒ่าญิงจาย อันอยู่ยายมวลหมู่ ได้ยินกำกล่าวอู้กิริยา ว่าจักเอานางมโนราอ่อนน้อย ไปสู่บ่อนปู๋จายัน เขาประก๋านเล่าซาวไป พับกล่าวปุรีกำเล่ามีไป รอดผาสาทยอดพังกา นางมโนราหน่อเนากั๋น กำเล่าเถิงหูปูนอินดู นางนาฏไห้ฟาฟาด เจ็ดน้ำต๋าเละล่ำจ๋า กล่าวถ้อยมีบอดน้อยหลายประก๋าน ว่าโอยหนอ โอยหนอ กำใดหนอมาปันตอบสาย ได้ฮ้ายเคืองเขโต้ษ ข้ามีสังพ่องจุงจี๋จ้องไขปาน ว่าข้าปู๋เอาข้าปู๋จายันนั้นโสดกั๋น ข้านี้มีโต้ษน้อยๆ จักบ่กล่าวถ้อยกำใด ย่อมต๋ายไปความหน้า อันคนโลกและโลกา จักมรณาจุผู้บ่เว้นกู้ ญิงจายนางบุญผาย ยอดซอยลี้ล่ำถ้อยหลายประก๋าน ตุ๊กข์หมองผานโศกไหม้ ร้องล่ำไห้ไปมาแล้ว ไก๋กาไต่เต้า ไปหาแม่เจ้าเตวี รีบอัญจุลีอภิวาทแล้ว โอกาสทูลสาว่าบัดนี้นา บัดนี้นา เต้าเจ้าได้อนุญาตเล่ากำไป ว่าหื้อหมู่ใจ๋ใฝ่พวกน้อย อันใจ๋ต้อยฮึกหนา กับปู่โหราผู้เฒ่า เอาข้าน้องเดามโนรา ไปปู๋จายันนั้นไส้ ข้าหม่นไหม้เคืองขี นางเตวียอดซอย ฟังกำกล่าวถ้อยมโนรา ก็เววาไหวหวั่นสะต้านลั่นตังตั๋ว ท่านหนังหัวยาวเยือก พับไขว่เด้ากัญญา พิจารณาไขว่จอด บอกฮู้รอดสันใด แล้วจะไขต่อถ้อยถามนางอ่อนน้อยมโนรา ว่าเจ้าได้กระตำสังจานั้นโสด เต้าจิ่งจิโต้ษตันตกรรม ได้มัวดำไม่เอา เอาไปเข้าปู๋จายัน ดูราลูกจอมขวัญสะใภ้ อันว่าเจ้าหน่อไท้สุนทนากุมาร ไปผาบศึกหาญหยาบจ๊า บ่หวายหน้าคืนมาสันใดจา นั้นเล่าเจ้าหน่อเนาบุญมี จักต๋ายหนีมวยม้าง ย้อนศึกอ้างแต่งฟัน หรือจอมขวัญลูกหล้า ไปตันกว่าคืนมา อันนางมโนราน้อยนาฏ ต๋นเต้าราชหอคำ ได้ไขกำกล่าวจีว่า หื้อเอานางนี้ไปสู่ในตี้อยู่ปู๋จายัน จักต๋ายดับขันธ์แต๊เล่า วันพูกเจ๊าดีหลี อันว่าผู้มีต้านเต้าผาแผ่นเด้าหัวใจ๋ จากกำใดว่าแล้ว บ่กาดแก้วไกลกา จะอุปมาเปรียบไว้ ดังคนน้อยใหญ่ญิงจาย ถมน้ำลายขึ้นฟ้า ตกลงหน้าแดนดิน บ่เก็บมากิ๋นแถมเล่า กำอันเต้าเจ้ากษัตรา ก็หากอุปมาดังอั้น นางเจื้องจั้นเตวี ยินเครื่องขีต่ำก้อย ไห้สะซ้อยโศกา บ่จั้งจ๋ากล่าวอู้ เต้านักเดินนั่งอยู่มองเขตแลนา ตังสุดตั๋วในกาละนั้นไส้ นางนาฏไท้มโนรา ได้ฟังขีญาบอกเล่า แห่งนางหน่อเนาเตวี ว่าบ่อาจหนีอยู่ได้ ตุ๊กข์เอาไม้เล่โหลด อกใจ๋ต๋นโศกา ตุ๊กข์เจ้าฟ้าถมนา ลิลำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่ากำได้ผานตำยอบ สยองตอบลาวีได้พรากหนีป้อแม่ ตุ๊กข์นักแก่นำหนา ซ้ำสามีกาเจ้าฟ้าได้พรากหน้าหนีไก๋ บ่มีใผแต๊ไส้จักเปิ้งได้ ลืมมีเตี้ยงต๋ายหนีแต๊ลาว วันผูกเจ้าเป๋นหมายแล้ว นางบุญผายน้อยนาฏ แสงโอกาสกำดี เซิ่งนางเตวีหนอเนา อันเป๋นแม่เจ้าปุทธา ว่าดูรามาต๋าเหยยอดซอย อันว่าสัตว์ใหญ่น้อยโลก๋า อันเกิดมามวลหมู่ ย่อมต๋ายหมบหมู่เป๋นผี บ่อาจหนีเว้นได้ ดังข้านี้ไส้มโนรา จักมรณาความนา บ่เนิ่นจ๊าเป๋นหมาย ก่อนข้าจักต๋ายนี้เล่า ขอแม่เจ้าเตวีได้ผาหนีลูกน้อย อันต่ำก้อยหมองผาน ขอไหว้วานแม่เจ้าผู้เป๋นเก๊าหอขวาง เอาปีกหางหื้อข้า แล้วลูกกำพร้าน้อยอ่อน จักฟ้อนยอถวายยังบุญผาย แม่เจ้าได้หันลูกเต้าอ่อนน้อย ก่อนจักกาดก้อยวำวาย จะแลนา เนติตัง ขิยาสัง วรรณนาวิเศษ จากห้องเขตนางมโนราปิ่นแก้ว ผูกตวน 10 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกต้วน 10 ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ก็ต่อไปก็จะเป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่านางมโนราปิ่นแก้วผูกต้วน 10 นี่ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงเนาะ ยังเจ้าสุทัณณกุมาร เจ้าสุทัณณกุมารนี่ก็ได้ฮับราชโองการ จากป้อพญา ได้นำเอาโยธาไปผาบสู้ยังข้าศึกศัตรู๋ หลังจากนั้นแล้วนี่ ได้ฮับราชโองการแล้วก็เข้าไปไหว้ปิต๋ามารดา แล้วก็เข้าไปบอกหื้อนางมโนรา ว่าน้องเหย บ่าเดี่ยวนี้นี่ ต๋ามบ้านนอกคอกนิคม ข้าศึกมีมาเปื้อตี้จะได้มาตี๋เอาบ้านเฮาเมืองเฮา ป้อพญาก็มีราชโองการบอกหื้อปี้นะ ได้นำเอาโยธาได้ไปคบผาบสู้ หื้อปี้ไปวันพูกเมื่อเจ๊า ขอน้องนี่ได้อยู่เฝ้ายังผังกาปราสาท อย่าได้ตุ๊กอกตุ๊กใจ๋เน่อ ก็เพราะว่า กั๋นว่าได้มีราชโองการแล้ว เฮาบ่ทำต๋าม มันก็จะเป๋นสิ่งตี้ขัดราชโองการ ปี้นี่ไปทำเปื้อบ้านเปื้อเมืองเนาะ ปี้นี่ไปทำเปื้อบ้านเปื้อเมือง เปื้อบ้านเปื้อจอง เปื้อโยธา ประชาราษฎร์ญิงจายตังหลาย บ่หื้อได้หมองหม่นไหม้ หากว่าข้าศึกศัตรู๋เปิ้นมาบุกมาตี๋มาคุยบ้านเมืองเฮานี่ โอ้ หลายฝ่ายหลายคนก็จะเป๋นตุ๊กข์ หื้อน้องนี่ได้อยู่บ้านอยู่เมืองนี่เน่อ บ่ถ้าตุ๊กอกตุ๊กใจ๋ กั๋นว่าได้แล้ว จากข้าศึกศัตรู๋แล้วนี่ อ้ายก็จะปิ๊กมาหาน้อง นางมโนราได้ยินดังอั้นแล้วก็ โอ้ น้ำต๋าไหลอะ ศรัทธาญาติโยม กึ๊ดเอ็นดู แล้วก็กึ๊ดเติงหาเจ้าสุทัณณกุมาร ก็ไห้เหมือนหัวใจ๋จักแตก ศรัทธาญาติโยมต้านตังหลาย ต่างคนต่างก็อู้ปลอบใจ๋กั๋นไป ปลอบใจ๋กั๋นมา แล้วก็ได้ออกเดินตางเนาะ ได้ออกเดินตางไป เปื้อตี้จะได้ไปฮบทัพจับเสิก เมื่อนั้นนี่ พญาอาทิจวงศาอันเป๋นปิตาของเจ้าสุทัณณกุมาร ก็ได้ปาเอาโยธาตังหลายไป แล้วก็ฝันนะ ศรัทธาญาติโยมเนาะ กั๋นว่าเจ้าสุทัณณกุมารได้ปาเอาโยธาทหารตังหลายออกไปแล้ว เมื่อค่ำเมื่อคืนมาเจ้าพญาอาทิจวงศาก็ฝันเนาะ ก็ฝันว่าไส้ของตั๋วเก่านี่นะ ไหลยาวออกมาหวั่นเกี้ยวเอารอบบ้านรอบเมืองหมดนี่ ได้สามรอบ โอ้ จะเป๋นแต๊อะหยังเอโล จะเป๋นแต๊อะหยัง ก็เลยได้กึ๊ดดังอั้นแล้วนี่ โอ้ ความฝันนี่มันแปลกประหลาด ไส้ของคนเฮาก็ โอ้ ยังมียาวไปจาอั้นล้ำเหลือ ก็เลยได้นี่ ศรัทธาญาติโยม หื้ออามาตย์เนี่ยเนาะ หื้ออามาตย์ได้มาต๋ำนายเนาะ มาต๋ำนายตวายว่า โอ้ ตั้งแต่เมื่อคืนมานี่ มันฝันอย่างอี้นะ อันอามาตย์เหย เนาะ อามาตย์เหย มันฝันจาอี้ ฝันจาอี้ แล้วจะเยียะจาใด ความฝันนี่มันเป๋นจาใด ปุโรหิตาอามาตย์นี่ก็นำเอากระดานเนาะ นำเอากระดานมาบวกลบคูณหาร มาขีดจ้องเนาะ มาขีดจ้อง มาขีดหั้นขีดนี่แล้ว ก็เลยมีราชโองการว่า เออ ป้อพญาเป๋นเจ้าเหย ข้านี่เป๋นโหราจ๋ารย์มาก็จัดเมินน่ะ ก่ำลังหันบ่าเดี่ยวนี้นะ บ่าเดี่ยวเดี่ยวนี้นี่ บ้านเมืองนี่จักระส่ำระส่าย บ้านเมืองจักแตกจักแยก มีสะปะสะปัน จะเกิดโกลาหล ต้องโอกาสปู๋จายัน นี่โล ต้องปู๋จายัน บ่าอั้นนี่บ้านเมืองจะล่มจ๋มนะพระเจ้าข้า โอ้โต้ พญาอาทิจวงศาก็กึ๊ดดังอั้นแล้ว ก็นึกว่าเป๋นไปต๋ามกำอู้ของปุโรหิตาจ๋ารย์นั้นเนาะ ตี้แต๊นี่ อามาตย์ปุโรหิตาจ๋ารย์คนนี้นี่ มีความโขด ศรัทธาญาติโยม โขดว่าตั๋วมันนี่ก็ยังอยู่ยังบ่ต๋ายเตื้อ เยียะใดก็จะต้องไปสรรหาเอาเสนาอามาตย์คนใหม่มาแตนตี้ตั๋วเก่า ก็สมควรตี้จะเอาคืนน่ะ ศรัทธาญาติโยม สมควรตี้จะเอาคืนเจ้าสุทัณณกุมาร ก็บ่ฮู้จักหาวิธีใด ก็ประสบโอกาสแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย ประสบโอกาสแล้วก็เลยใจ๊กำฝันของป้อพญาเนี่ย ได้กล่าวไปจุป้อพญาว่า โอ้ ต่อไปตางหน้านี่บ้านเมืองจะระส่ำระส่าย บ้านเมืองจะเกิดอันกลียุค โอ้ จะฮ้อนจะไหม้นี่ เพราะว่าไส้นี่มันหวั่นน่ะ ฮอบเดียวบ่ว่า มันสามฮอบก็ลูกป้อพญาเหย โอ้ บ่ได้ บ่ได้ เฮาต้องปู๋จายัน พญาอาทิจวงศาก็เจื้อ ศรัทธาญาติโยม ก็เจื้อยังกำของอามาตย์ปุโรหิตาเนาะ อามาตย์ปุโรหิตานั้นก็ ก็ว่าสะปะสะปันว่าบ่าเดี่ยวนี้ก็จักปู๋จายัน ก็ต้องปู๋จาด้วยสัตว์สิ่งหิ่งห้อยตังหลาย ก็เอายับเอาแมงสะปะสะปันน่ะเนาะ ยับเอาแมงสะปะสะปันนั้นมาปู๋จา เสนาอามาตย์ตังหลายก็ไปเซาะเอากวางเอาฟานเอาสัตว์ดงดันสี่ตี๋นสองตี๋นตี้อยู่ในป่าในดงเอามาหมดเลย เอามาหมดว่าวันพูกมวดเจ๊านี่ จะเอาอันสัตว์ตังหลายนี่ปู๋จายัน อามาตย์ก็บอกว่า บ่าเดี่ยวนี้สัตว์กู้สิ่งกู้อย่างนี่ โอ้ มันมีครบแล้วป้อพญาเหย ขาดอย่างเดียวนะ โอ้ ขาดอะหยัง ขาดจิ๊นคน นี่เนาะ แปลว่าขาดจิ๊นคน แล้วจะเยียะจาใดอ่ะ จะเอาใผมาปู๋จา กันว่าอย่างอั้นแล้วนี่ก็ได้ช่องละ ศรัทธาญาติโยมเนาะ ได้ช่องตี้จะกราบทูล แล้วก็เลยบอกว่า ข้านี่หันคนนึ่ง เอานางมโนราเนี่ยกะเนาะ เอานางมโนราเนี่ยไป ไปอันใด ก็ไปเพื่อตี้จะได้นำเอานางมโนราเนี่ยขึ้นไปเนาะ ขึ้นไปแล้วก็ได้ เปิ้นฮ้องว่า ได้ไปปู๋จายันเนาะ ได้ไปปู๋จายัน เมื่อได้ปู๋จายันแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อปู๋จายัน ก็บ้านเมืองก็จะได้สงบสุขเนาะ บ้านเมืองนี่ก็จะสงบสุข เมื่อบ้านเมืองสงบสุขแล้วนี่ ก็จะได้ป๊นจากสิ่งตี้มันบ่ดีบ่งาม อันเจ้าพญาอาทิจวงศาก็บอกว่า โอ้ นางมโนรานี่นี่เปรียบเหมือนกับดวงต๋าแก่นต๋าของเจ้าสุทัณณกุมาร และเจ้าสุทัณณกุมารก็บ่อยู่เหนี่ เออ ปู๊นไปฮับตบทัพจับศึกปู๊น จะเอาเมียเปิ้นมาเผามาปู๋จายันนี่บ่ได้ก้า ฮะ เปิ้นก็จะกึ๊ดเติงหาก้า เสนาอามาตย์ก็อู้จักเอาแม่น้ำตังห้ามาเนาะ แม่น้ำตังห้าว่า โอ้ บ่ได้นา บ้านเมือง เอ้า ต้านเลือกเอา อ้อ ระหว่างเสียนางมโนราคนเดียวกับเสียบ้านเสียเมือง เสียไพร่ฟ้าประจาได้ฮับความตุ๊กข์ความฮ้อนนี่ ต้านจะเยียะจาใด ฮะ ป้อพญาจะเยียะจาใด จะฮับผิดชอบความเสียหายนี้ได้ก่อ นี่โน่ ขู่ละ เฮ้อ ขู่ป้อพญาละ ป้อพญาก็ตุมหิอยู่บ่ปากอะเนาะ นั่งอย่างอั้นแล้ว เออ อามาตย์ก็ฮู้ว่าป้อพญาบ่ปาก ก็เลยกึ๊ดว่าป้อพญาตกลงโดยดีอะเนาะ ตกลงโดยดีก็เลยบอกหื้อว่าวันพูกเมื่อเจ๊านี่ สูเขานี่ไปยับเอานางมโนรามาเน่อ วันพูกเมื่อเจ๊าสูไปยับมาเลย เนี่ย ต๋ามอาญาของพญาอาทิจวงศาเนี่ย เรียบร้อยนี่ ข่าวอันนั้นก็ลือจา ศรัทธาญาติโยมต้านตังหลาย ข่าวอันนั้นก็ลือจา ปรากฏหื้อคนตังหลายน่ะได้ฮู้ไป ข่าวอันนั้นก็เข้าหูนางมโนรา โอ้ นางมโนราก็มีจิตใจ๋นี่อ่อนไหวอยู่แล้วเนาะ ศรัทธาญาติโยม แม่ญิงอะเนาะ ได้ยินข่าวดังอั้นแล้วก็ โอ้ เกิดจิตใจ๋หวั่นไหว มีความตุ๊กอกตุ๊กใจ๋อะ นางเตวีก็มีความเอ็นดูเนาะ มีความเอ็นดู มีความเอ็นดูยังนางมโนรา ก็เลยปากั๋นไห้อะ ศรัทธาญาติโยม คือว่า โอ้ เป๋นกรรมเป๋นเวรอย่างล้ำเหลือเนี่ย อยู่ในบ้านในเมืองก็มาโดนยับยับแล้วก็มาเอามาเป๋นเมียเจ้าสุทัณณกุมาร แล้วก็จะได้เอาไปเผาแถมแล้ว จะโดนเผาแถมแล้ว โอ้ มีความตุ๊กอกตุ๊กใจ๋ นางเตวีก็มีความเอ็นดูเนาะ ก็มีความเอ็นดูยังนางมโนรา ก็บ่ฮู้จะเยียะจาใดอะ ศรัทธาญาติโยมก็สั่งเสียกั๋นแล้ว นางมโนราก็ขอว่า เออ ก็จะยอมเสียสละเพื่อบ้านเพื่อเมืองอะแม่เหย ถึงแม้ว่าจะฮักเจ้าสุทัณณกุมารสักปานใด แต่ข้านี่ก็ยอมเสียสละเพื่อบ้านเพื่อเมืองแม่เหย นี่โล กั๋นว่าก่อนข้าจะต๋ายข้าขออย่างเน่อ ขอแม่นี่ได้เอาหางกับปีกของข้านี่มาสุบมาใส่หื้อข้า ข้าจะฟ้อนจะรำหื้อแม่ผ่อเป๋นครั้งสุดท้าย ก่อนตี้จะต๋ายจากโลกนี้ไป อันนี้ก็นางมโนราอู้กับนางเตวีอยู่ตี้หั้น แล้วก็จบลงตางอั้นนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเนื้อหาใจ๋ความสำคัญของนางมโนราปิ่นแก้ว ผูกถ้วน 10 เนาะ ศรัทธาญาติโยม ผูกถ้วน 10 ก็ปริปุณณัง ก็ยังมีต่ออยู่นะ ศรัทธาญาติโยม มีต่ออยู่ผูกถ้วนตี้ 11 ในวันปุ๊ดหน้าปู้นเน่อ ศรัทธาก้อยอดใจ๋ฟังกั๋นไป ความโขดเนี่ย ศรัทธาญาติโยม อามาตย์นี่เนาะ โขดเจ้าสุทัณณกุมาร มีความโขดแล้วก็ โอ้ ผ่านไปเลยอะเนาะ เออ โข ดแล้วก็ผ่านไปเลย เพราะฉะนั้นนี่ เฮานี่เป๋นคนได้นี่ เฮาต้องเปิ้งตั๋วเก่า ศรัทธาญาติโยม เปิ้งตั๋วเก่า อย่างตี้อาตมาภาพได้อู้เมื่อวันพัดตี้แล้วเนาะ เรื่องก๋านตี้เปิ้งตั๋วเก่า พระพุทธเจ้าได้ตรัสเถิงธรรมตี้สร้างขึ้นมาเปิ้งตั๋วเก่าไว้ 10 ประก๋าน อู้ค้างไว้ว่า 10 ประก๋านนั้นมีหยังพ่อง ก็จะย้อนหื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังแหมกำนึ่ง คือ นึ่ง ศีล ก๋านฮักษากายและวาจ๋าหื้อเรียบร้อย สอง พหุสัจจัญจะ ก๋านได้ศึกษาเล่าเรียนนัก สาม กัลยาณมิตตตา ก๋านเป๋นผู้มีเปื้อนดี สี่ โสวัจจสตา ก๋านเป๋นผู้ว่าง่ายสอนง่าย ห้า กิงกรณีเยสุ ทักขตา ความเป๋นผู้ขยัน หรือความเป๋นผู้สามารถในก๋านจ้วยเหลือธุระของคนอื่น หก ธัมมกามตา ความเป๋นผู้ใคร่ในก๋านปฏิบัติธรรม เจ็ด วิริยะ ความเปียรในก๋านละชั่วประพฤติดี แปด สันโดษ ความปอใจ๋ด้วยของของต๋น เก้า สติ ความระลึกได้ และข้อสุดท้าย ข้อตี้ 10 ปัญญา ความรอบรู้ อันดับแรกนั้นนี่ ธรรมะตี้ทำตี้เปิ้งแก่ตั๋วเก่าข้อแรกก็คือศีล ศีลในตางพระพุทธศาสนานี้มีอยู่หลายประเภท เช่นว่า ศีล 5 ศีล 8 ศีล 10 ศีล 227 ศีลทุกประเภทย่อมนำความสงบสุข ความร่มเย็นมาหื้อแก่ผู้ปฏิบัติ ศีลยิ่งมีนักก็ยิ่งมีผลนัก ศีลมีผลนักกว่าก๋านหื้อตาน และเป๋นตั๋วก๋ำจัดกิเลสอย่างหยาบ คือมีวิติกกมกิเลสโดยตรง ศีลนอกจากจะนำความสุขสงบมาหื้อแก่ตั๋วเก่าแล้ว ก็นำความสุขสงบมาหื้อแก่สังคมโดยส่วนรวม ศีลนั้นเป๋นเครื่องประดับอันล้ำค่า บ่ต้องไปซื้อหาก็สามารถนำมาปฏิบัติได้ และบ่ต้องกั๋วใผแย่งชิง สามารถนำมาปฏิบัติได้ตุ๊กวันตุ๊กเวลา และประดับต๋นตั๋วได้จ๋นเฮาตราบเฒ่าชรา บ่เหมือนกับเครื่องประดับทั่วไป ซึ่งใจ๊ประดับกับคนบางคนบางวัยเต้าอั้น เมื่อได้ประดับเครื่องประดับคือศีลแล้ว ก็ทำหื้อมีความงามน่าเข้าใก้ เป๋นตี้เย็นต๋าเย็นใจ๋ของผู้ได้พบได้หันได้เข้าใก้ อานิสงส์ของศีลนี่มีนัก แต่ว่ากล่าวโดยย่อๆ ก็มีอยู่สามประก๋าน คือข้อตี้นึ่ง ทำหื้อไปเกิดในสุคติหรือสถานตี้ดีมีความสุข สอง ทำหื้อได้ฮับโภคทรัพย์ สาม ทำหื้อดับตุ๊กข์ความเดือดฮ้อนเข้าสู่พระนิพพาน ฉะนั้นนี่ คนมีความฉลาดก็นิยมฮักษาศีล บัณฑิตหรือคนดีตังหลายย่อมมีศีลเป๋นตี้ฮัก อย่างน้อยก็มีศีลห้า เพราะศีลเป๋นตี้เปิ้งอย่างประเสริฐอย่างนึ่ง ผู้ใดฮักษาศีลผู้นั้นจื้อว่าสร้างตี้เปิ้งแก่ตั๋วเก่า อันนี้คือข้อตี้นึ่ง ข้อตี้สอง พหุสัจจะนี่ พหุสัจจะคือก๋านได้ศึกษาเล่าเรียนนัก ก็หมายเถิงว่าเป๋นผู้คงแก่เฮียน ก๋านเป๋นพหูสูตรได้ศึกษาเล่าเรียนนัก เป๋นนักปราชญ์นักก๋านศึกษา ก็เป๋นผู้มีความฮู้ในด้านต่างๆ นัก ก๋านเฮียนนี่มีความสำคัญต่อชีวิต เพราะว่าก่อหื้อเกิดความฮู้ความสามารถในก๋านตี้จะหาความสุขความเจริญ และก๋านป้องกั๋นความตุ๊กข์ความเสื่อม สำหรับตั๋วเก่าและคนอื่นได้เป๋นอย่างดี ความฮู้นี่เป๋นกุญแจสำคัญไขประตู๋ชีวิตของคนเฮา นำไปสู่ทรัพย์สมบัติเกียรติยศจื้อเสียง และก็ตุ๊กสิ่งตุ๊กอย่างตี้ตั๋วเก่าต้องก๋าน ดังนั้นนี่ มนุษย์ในตุ๊กยุคตุ๊กสมัยก็พยายามตี้จะขวนขวายหาความฮู้ ได้มาสำหรับตั๋วเก่า บุตรหลานและสังคมตี้เกี่ยวข้อง แม้จะใจ๊ทุนทรัพย์ ก็ใจ๊ความพยายาม ใจ๊เวลานักก็ต้องยอม ก็เพราะก่อหื้อเกิดผลดีต่อตั๋วเก่าและส่วนรวมอย่างมหาศาล ความฮู้ตี้สมบูรณ์ของคนคงแก่เฮียนมีลักษณะก็คือ นึ่ง ฮู้ลึก ก็คือฮู้สาวไปหาต้นเหตุในอดีต ได้ลึกซึ้งเถิงความเป๋นมาของสิ่งนั้นๆ ได้อย่างถูกต้อง สอง ฮู้รอบ ฮู้สิ่งต่างๆ ตี้อยู่รอบตั๋วได้ทั่ว สาม ฮู้กว้าง ฮู้สิ่งรอบตั๋ว แต่ขยายออกไป แต่ละอย่างก็ฮู้อย่างละเอียด ฮู้เถิงความเกี่ยวพันของสิ่งต่างๆ สิ่งนั้นๆ กับสิ่งนั้นๆ อันตี้สี่ ฮู้ไก๋ คือมองก๋านไก๋ ฮู้เถิงผลตี้ตวยมา หรือเหตุก๋ารณ์ตี้เกิดขึ้นในอนาคตได้อย่างถูกต้อง ผู้ใดได้ฮับก๋านศึกษาเล่าเรียนนัก ผู้นั้นจื้อว่าสร้างตี้เปิ้งหื้อแก่ตั๋วเก่าประก๋านนึ่ง ข้อตี้สามก็คือก๋านเป๋นผู้มีเปื้อน ก็คือกัลยาณมิตร ผู้ตี้ได้กัลยาณมิตรจื้อว่าสร้างธรรมตี้ทำตี้เปิ้งหื้อแก่ตั๋วเก่า พระพุทธเจ้าได้ทรงสรรเสริญความมีกัลยาณมิตรไว้ อย่างเช่นว่า ภิกษุตังหลาย เมื่อดวงอาทิตย์จะอุทัยขึ้น ย่อมมีแสงอรุณขึ้นมาก่อนเป๋นบุพนิมิตฉันใด ความมีกัลยาณมิตรเป๋นตั๋วนำ เป๋นบุพนิมิตแห่งก๋านมีอริยมรรคมีองค์แปดแก่ภิกษุฉันนั้น แต่ข้อสำคัญในก๋านได้มิตรหรือเปื้อนตี้ดีนี้ ก็คือผู้นั้นจะต้องผ่อคนว่าเป๋นจาใด คนเช่นใดเป๋นบัณฑิต เป๋นมิตรแต๊ คนอย่างใดเป๋นคนพาล เป๋นมิตรเทียม เพราะว่าถ้าผ่อคนบ่จ้างก็ หรือว่าเลือกคบคนบ่จ้างนั้นก็อาจจะได้คนพาลหรือว่าคนชั่วมาเป๋นมิตร โดยกึ๊ดว่าเป๋นเปื้อนตี้ดีก็ได้ เพราะก๋านคบคนพาลมีแต่ความเสื่อม ส่วนก๋านคบบัณฑิตย่อมมีแต่ความเจริญ ดังสุภาษิตไทยตี้ว่า คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล กำว่าคบนี่หมายเถิงว่าก๋านคบหากั๋น เป๋นเปื้อน เป๋นมิตร เป๋นผู้ร่วมงาน อยู่ตวยกั๋น ไปไหนมาไหนตวยกั๋น หรือเป๋นคู่ครองของกั๋นและกั๋น หรือแม้แต่ก๋านหื้อก๋านจ้วยเหลือสนับสนุนกั๋น ก็อยู่ในกำว่าคบตังหมดตังสิ้น ดังนั้น ผู้ตี้หวังสร้างตี้เปิ้งแก่ตั๋วเก่า ก็หื้อหันโต้ษจากก๋านคบคนพาล เว้นจากก๋านคบพาล คนพาลเสียหื้อไก๋ ในขณะเดียวกั๋นก็พึงหันประโยชน์ของก๋านคบบัณฑิต แล้วคบบัณฑิตเป๋นกัลยาณมิตร เพราะก๋านได้กัลยาณมิตรเป๋นก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเก่าประก๋านนึ่ง แล้วก็จัดเป๋นมงคลชีวิตประก๋านนึ่งในตางพระพุทธศาสนา ธรรมะต่อข้อตี้สี่ก็คือความเป๋นผู้ว่าง่าย ความเป๋นผู้ว่าง่ายก็คือเป๋นธรรมฝ่ายเดียวกับก๋านอ่อนน้อมถ่อมต๋น ตรงกั๋นข้ามกับว่ายากสอนยาก ซึ่งเป๋นสมัครพรรคพวกกับคนหัวดื้อคนหัวรั้น ความเป๋นผู้ว่าง่ายสอนง่ายนี่ใผๆ ก็ฮับรองเหมือนกั๋นหมดว่าเป๋นความดีของคนอย่างนึ่ง สิ่งตี้ทุกคนอยากจะหื้อคนอื่นมี ยิ่งคนตี้เป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ หรือผู้ปกครองก็ยิ่งฮู้เรื่องนี้ดี ต่อหื้อตั๋วเก่าเป๋นคนหัวดื้อหัวแข็งอย่างใด ถ้ามีลูกมีหลาน มีลูกศิษย์ หรือว่าผู้ใต้ปกครองแล้ว ก็อยากจะหื้อคนเหล่านั้นนี่เป๋นคนว่าง่ายสอนง่าย ถ้าใผบังเอิญไปได้ลูกหลานลูกศิษย์ หรือผู้บังคับ หรือผู้ใต้ปกครองว่ายากสอนยาก ก็มักจะพร่ำบ่นว่าเป๋นลูกกรรมลูกเวร เถิงกับป้อแม่บางคนต้องนั่งเศร้าเสียอกเสียใจ๋กับวาสนาของตั๋วเก่าตลอดไป ความเป๋นผู้ว่าง่ายบ่ต้องเสียอะหยัง มีแต่ตางได้อย่างเดียว เช่น ย่อมได้ความฮักความเอ็นดูจากคนตังหลายเป๋นต้น ดังนั้นก๋านตี้เฮาจะทำต๋นเป๋นคนว่าง่าย อย่าเป๋นคนว่ายาก เพราะว่าความว่ายากมีแต่ตางเสีย ส่วนความเป๋นคนว่าง่าย มีแต่ตางได้ฝ่ายเดียว เป๋นก๋านสร้างตี้เปิ้งหื้อแก่ตั๋วเก่า เป๋นจื้อว่าเป๋นมงคลแก่ชีวิต ธรรมะข้อตี้ห้าคือความขยันและความสามารถ ความขยันและความสามารถในก๋านจ้วยเหลือธุระของคนอื่น เป๋นธรรมะตี้ควรทำความเข้าใจ๋หื้อชัดว่า สร้างตี้เปิ้งหื้อแก่ตั๋วเก่าได้อย่างใด บ่ฉะนั้นแล้ว คนเฮาอาจจะก๋ายเป๋นคนหันแก่ตั๋วไปได้ เพราะมุ่งสร้างแต่ประโยชน์ส่วนต๋น กำว่าขยันและสามารถในตี้นี้นี่ หมายเถิงว่าขยันหรือสามารถในก๋านจ้วยเหลือธุระก๋านงานของคนอื่นหื้อสำเร็จลุล่วงไปด้วยดี ธรรมะข้อนี้เป๋นก๋านสอนบ่หื้อเป๋นคนนิ่งดูดาย บ่หื้อเป๋นคนใจ๋จืดใจ๋ดำ บ่จ้วยเหลือใผ ตังตี้ตั๋วเก่ามีความสามารถ แต่สอนหื้อเป๋นคนมีจิตกว้างขวาง บ่หันแก่ตั๋ว เป๋นก๋านสร้างความฮักความสามัคคี และเป๋นก๋านจ้วยเหลือเกื้อกูลกั๋น เป๋นเหตุหื้อหันใจ๋กั๋น และอยู่ในสังคมอย่างสงบสุข ฉันปี้ฉันน้อง หรือฉันเพื่อนมนุษย์ผู้เกิดมาอยู่ฮ่วมกั๋น ก๋านได้จ้วยทำธุระหื้อคนอื่นเต้ากับเป๋นก๋านจ้วยเหลือตั๋วเก่า เพราะเมื่อเฮาจ้วยเขาในตี้สุดเขาก็จะจ้วยเฮา ในเมื่อเฮามีงานหรือกิจก๋านตี้ต้องก๋านจ้วยเหลือ และตี้สำคัญคือเฮาย่อมได้ความฮักความเอ็นดูความหันใจ๋ หรือความฮู้บุญคุณจากผู้ตี้เฮาได้จ้วยธุระก๋านงานของเขาอย่างแน่นอน ทำหื้อได้พวกพ้องและคนตี้สนับสนุนก๋านดำเนินชีวิตของเฮา หื้อเฮาได้อยู่ดีกิ๋นดีมีตี้เปิ้ง เพราะได้ฮับความจ้วยเหลือจากเขา บางเตื้อก็ได้รางวัลเป๋นเงินเป๋นทอง เพราะก๋านจ้วยเหลือของคนอื่นเหมือนกับก๋านจ้วยเหลือตั๋วเก่า เหมือนก๋านออกก๋ำลังก๋าย คือก๋านได้ก๋ำลัง ก๋านหื้อคือก๋านได้ เพราะผู้หื้อย่อมได้ฮับก๋านตอบ หื้อตอบ อย่างเจ้นว่าก๋านไหว้ย่อมได้ฮับก๋านไหว้ตอบ อันนี้ก็คือกฎแห่งกรรมตี้สามารถพิสูจน์ได้แม้ในจาติปัจจุบัน อันนี้ก็เป๋นธรรมะข้อตี้ 5 ก็เหลือแถมห้าข้อเนาะ อาตมาภาพก็จะยกเอาไปอู้ในวันพูกเนาะ ศรัทธาญาติโยมต้านตังหลาย ยกในวันพูกคือวันพฤหัสบดี เพื่อตี้จะได้มีธรรมะได้มาสอดแทรก หลังจากตี้ได้เตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋น มาเหลียวผ่อเวลาเนาะ ก็ยังมีเวลาเหลืออยู่ประมาณ 10 กว่านาทีเนาะ ศรัทธาญาติโยม 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านได้โทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว ศรัทธาญาติโยมได้โทรมาอู้มาจ๋า โทรมาแจ้งผลก๋านฮับฟัง เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ เจ้า ฟังแต่เจ๊า ไหว้พระสวดมนต์ตวยนะเจ้า โอ้ ดีแล้ว ดีแล้ว กระทั่งเวลาก็ก่ำลังม่วนนะเจ้า ม่วน ก่ำลังหาจักอั้นม่วนนาเนาะ เจ้า ฝนตกก่อเจ้า ตกวันใดหา วันก่อนนั่นก่ะ ตก เจ้า มาค่ำวันก่อน ตะวานี้บ่หันเตื้อ ต๋ามมาตี้สุยๆ มาต๋ามสุยๆ มาต๋ามเป๋นกำ อาจจะตกมาเป๋นกำเป๋นกำ หมอกมันอ่อยเนี่ยเนาะ เจ้า หมอกมันอ่อยนะเจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา เจ้า 086 587 8177 เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังอยู่ต้านเน่อ ช ชัดเจนดีเนาะ ครับ ธรรมะของท่านทุก เข้าจงเข้าใจ๋ดีเน่อท่านเน่อ สาธุโมทนา ก๋ำลังใจ๋ท่านเน่อ สาธุบุญฮักษา ไหว้สา เอา ฮับสายต่อไป เจริญปอน ครับผม ป้อชิด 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 ยังปวน ชัดเจนดีเนาะ ครับผม ฝนบ่ตกเนาะ ฝนบ่ตกนะ สองคืนแล้ว บ่หันเนี่ย สีฮ้อนนาเนาะ บ่ฝนบ่ตกก็ เออ อ่วม อ่วมครับ มันถ้าจะเอาสักหาอยู่กะ นะว่าจะแห่อีกแล้วกัน ก็นะว่านา เออ ก๋ำลังใจ๋เน่อท่านพระครู สาธุโมทนาเน่อ ครับผม 0865878177 0865878177 เจริญปอน นมัสการครับตุ๊ลุง จากตางใด ครับ โทรมาจากทาดอนชัยครับ ตำบลท่าส้มเส้าครับ อ๋อ ทาดอนชัยเนาะ ครับ ชัดเจนดีเนาะ ครับ ครับ เป๋นก๋ำลังใจ๋เน่อพระครู สาธุโมทนาเน่อ ครับ อ้าว ครับ สาธุ ฮับสายต่อไป เจริญปอน ไหว้สาพระครู จากตางใด เออ จากสันทรายเน่อ บ้านคอกหมูป่า สันทราย คอกหมูป่า ครับ ป้อวุฒิชัยนะครับ ชัดเจนดีเนาะ โอ้ ชัดเจนดีครับ โอ้ แต่ธรรมม่วนดี ม่วนดี ฟังชัดเจนธรรมดีครับ ฟังแต่เจ๊าละก้า เจ๊าครับ ตื่นมาเนี่ยก๋าน นี่ก็ลวดฟังธรรมตั๋วเนาะ เอา ดีละก้า ไหว้สาเน่อ สาธุโมทนาเน่อ สาธุ 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวไชยปราการ เจ้า วันนี้ฟังตังในเฟซ ในไลน์ ยูทูบเน่อ เออ วันนี้นี่ วิทยุบ่ดังครับวันนี้ บ่ดังเจ้า อ๋อ ตื่นตั้งแต่ตี 3 แล้วไหนหาก็ได้ ตึงบ่ดังไหนสักเตี้ย อ๋อ เป๋นว่าอั้นเนาะ เจ้า ชัดเจนดีแน่ ฟังตังในยูทูบเจ้า ดีแล้ว ดีแล้ว ฟังติดต๋ามกั๋นไป เจ้า ติดต๋ามตลอดนะท่านพระครู สาธุโมทนา เจ้า ก๋ำลังใจ๋เจ้า เจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร เจ้า เออ อันเหตุอันไหนนะ นางมโนรา ก่อนบ่าเดี่ยวออกกำนะ ยายฟังว่า เออ นางมโนรา เปิ้นได้ตี้ได้หาแล้ว เปิ้นอยู่บินไปหาเสียนะ ก็ เป๋นหนังก็ฮะเนาะ เออ เป๋นธรรมเนี่ยกะ เจ้าประเทศอะ โอ้ ประเทศ อั้นกะ ตี้พระครูธรรมโกศลเปิ้นยังเทศน์อะ โอ้ บ่โต้ มนต์นักแก เออ หลวงปู่เปิ้นเสียไปแล้วนี่เนาะ เจ้า แล้วก็พระครูนี่ก็เปิ้นก็เทศน์ต่อแบบเนี้ย อ๋อ ดีแล้ว ดีแล้ว ฟัง ตี้เปิ้นว่าจะไปฆ่า ไปฆ่าน่ะ นั่นน่ะ แล้วก็เปิ้นได้ตี้ได้หาแล้ว บ่าเดี่ยวบินออกเมืองไปหาเสียน่ะ เออ ก้อยฟังผูกหน้าเนาะ เจ้า น่าจะน่าว่ามันนวดเด้อ เออ นั่นน่ะกะ เจ้า ฟังคติสอนใจ๋ตวยเนาะ บุญฮักษาเน่อ ยายพรเน่อ เอา นมัสการเจ้า สาธุ เออ แป๋ว่าวิทยุตังเมืองฝางนี่ บ่ได้ยินเนาะ ศรัทธาญาติโยม อ้าว มีก็เข้ามาเนาะ 086 086 587 8177 086 587 8177 อ้าว มีตังใดก็โทรมาเน่อ ศรัทธาญาติโยม 98 ก็เครื่องขัดข้องเนาะ ได้ เสียงก็คงจะบ่ได้ออกหื้อกับศรัทธาญาติโยมต้านสาธุชนทุกท่านได้สดับฮับฟัง ก็จะมี 104 แล้วก็แหมหลายคลื่นอยู่ก้าเนาะ ตี้ได้ฮับคลื่นฮับสัญญาณเสียง หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง อ้าว มีก็เข้ามาเน่อ ศรัทธาญาติโยม มีก็โทรเข้ามา 086 587 8177 086 587 8177 อ้าว มีก็โทรเข้ามาเน่อ ศรัทธาญาติโยม ฟังอยู่ตังใด สถานีใด ก็ว่าฟังออนไลน์เนาะ ศรัทธาญาติโยม ก็ว่าฟังออนไลน์ก็โทรมาได้เน่อ โทรมาได้ โทรมาได้ ศรัทธาญาติโยมต้านตังหลาย โทรมาได้เลย แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ชัดเจนก่อ ก็ว่าสิวันนี้วิทยุเสียงบ่ได้ยิน จะใดก็ ศรัทธาต้านตังหลายก็สามารถโทรมาแจ้งได้ ก็ว่าฟังตางออนไลน์เนาะ อย่างโยมแม่บ้านหนองบัวหั้นเนาะ ศรัทธาญาติโยม เอา มีก็เข้ามาเน่อ มีก็เข้ามา 086 587 8177 086 587 8177 เอา มีตังใดก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย ก็ได้ประกาศประชาสัมพันธ์งานบุญเนาะ ศรัทธาญาติโยม ก็หลายตี้หลายตาง ช่วงนี้ก็กฐินเนาะ แต่ละวัดแต่ละวา ศรัทธาญาติโยมก็ฟังเนาะ ก็ฟังเอา แต่ละวัดแต่ละวา ตี้ไหนเปิ้นตานกฐินจะร่วมทำบุญ ก็ศรัทธาญาติโยมต้านตังหลายก็ได้ติดต๋ามฮับฟังข่าวครูบาอาจ๋ารย์แต่ละวัดแต่ละวา อ้าว ฮับสาย เจริญปอน สาธุเจ้าต้านพระครู แม่จะดูมาห้านี่แม่ ฟังอยู่เนาะแม่เนาะ เจ้า ฟังตางเฟซเจ้า ฟังตางเฟซบุ๊กเนาะ เจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า ชัดเจนดีเท่าใด มีวันตี้ 13 แม่ โอ้ ก็ว่าจะไปไหนอยู่นะ กำลังมีตาเจ้า เออ จะใดก็อันอู้จ๋ากั๋นแหมกำเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า สาธุโมทนา อ้าว แม่จันเพ็ญท่าข้ามเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้โทรมา ก็หลายๆ คลื่นหลายๆ สถานีก็เสียงบ่ออกเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ทำหื้อได้ ศรัทธาญาติโยมก็บ่ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็ก๋านโทรมาก็อาจจะขาดๆ หายๆ เนาะ ศรัทธาญาติโยม ขาดๆ หายๆ เพราะว่าหลายคลื่นบ่ได้ยินเสียงเนาะ หลายคลื่นบ่ได้ยินเสียง อ้าว ก็ศรัทธาญาติโยมต้านตังหลายก็สามารถโทรมาได้เนาะ โทรมาได้ 086 587 8177 086 587 8177 อ้าว โทรมาได้เลย ศรัทธาญาติโยม ก็สำหรับเจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ร่วมทำบุญกฐินสามัคคีเนาะ ในวันตี้ 13 เดือนพฤศจิกา ในวันเสาร์ตี้ 13 ก็เจิญจวนได้ร่วมทำบุญกฐินสามัคคี วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน เวลา 9 นาฬิกา 30 นาที ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้ได้ร่วมกิ๋นร่วมตานหลายท่านหลายคน ก็สาธุอนุโมทนาเนาะ ก็มาเหลียวผ่อเวลา ศรัทธาญาติโยมต้านตังหลายเนาะ มาเหลียวผ่อเวลา ก็สาธุอนุโมทนากับศรัทธาญาติโยม ตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็มีสายแรกจากแม่จันติ๊บวัดเกตการาม สายตี้สองจากป้อบุญตันเจดีย์สามยอด สายตี้สามจากป้อชิดบ้านยางปวน สายตี้สี่จากบ้านทาดอนใจ๋เนาะ อำเภอแม่ทา สายตี้ห้าจากป้อวุฒิชัย บ้านคอกหมูป่าสันทราย สายตี้หกจากหนองบัวชัยปราการ สายตี้เจ็ดจากร้องวัวแดง สายตี้แปดจากแม่จันเพ็ญต้าข้าม ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนตี้ได้เข้ามาเปิดเครื่องวิทยุสดับฮับฟัง แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่าน ตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สามารถเข้ามาฮับชมฮับฟังได้ในเฟซบุ๊ก จื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็สามารถเข้ามาชมได้ แล้วก็ฟังย้อนหลังได้เนาะ ศรัทธาญาติโยมต้านตังหลาย สามารถไลฟ์ฟังย้อนหลังได้ อันนี้ก็เป๋นข้อดีของเฟซบุ๊กเนาะ ของเฟซบุ๊ก บางพ่องก็ฟังตางยูทูบ ตี้วัดฝายหิน เปิ้นได้เอาลงผ่านตางระบบยูทูบ ก็สาธุอนุโมทนากับครูบาอาจ๋ารย์ตี้ได้แป๋งสื่อหื้อกับศรัทธาญาติโยมได้สดับฮับฟังกั๋นหลายตี้หลายตางเนาะ ศรัทธาญาติโยมก็สาธุอนุโมทนาเนาะ อนุโมทนากับทุกท่านทุกคน เอาละเนาะ ศรัทธาญาติโยมก็ยกหูก่อนเนาะ ยกหูก่อน ยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้วเนาะ เวล่ำเวลาก็ไล่หลังมา เวลาก็ไล่หลังมาปางสุดปางซ้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็จะได้นำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ในรายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านได้มาปะมาปบกับศรัทธาญาติโยมทุกวันปุ๊ด เวลาตี 3 30 นาทีเถิงตี 5 แล้วก็วันพฤหัสบดีในช่วงเวลาต๋อนบ่าย คือเวลาบ่าย 3 โมงเถิงบ่าย 4 โมงนะ ศรัทธาญาติโยมก็สามารถติดต๋ามฮับฟังกั๋นได้ 2 วัน วันปุ๊ดแล้วก็วันผัดเนาะ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพก็จะได้ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลาย ไว้เพียงเต้าอี้ก่อน ก้อยมาปะกั๋นเตื้อหน้าเนาะ ศรัทธาต้านตังหลาย ขออ้างอิงเอาคุณพระแก้วเจ้าตังสามประก๋าน คุณศีล คุณธรรม คุณบารมีของสิ่งศักดิ์สิทธิ์เจ้าตังหลาย จุ่งมาปกปักฮักษายังเจ้ามูลศรัทธา หื้อได้อยู่ดีมีสุข หื้อได้รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีโจคลาภ ลาภสักก๋าน กึ๊ดเงินก็หื้อเงินไหลมากอง กึ๊ดหาทองก็หื้อเงินทองไหลมาเทมา สมดังความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง